తెలగపిండి కూర ఎలాగో చెప్తానన్నాను కదా, అది ఎలా అంటే తెలగపిండి అంటే ఫస్ట్ నీటిలో ఉప్పు, పసుపు, ఇంకా పచ్చిమిరకాయలు, ఉల్లిపాయలు వేసుకొని బాగా మరగపెట్టుకోవాలి. కరివేపాకు కూడా వేసి మరిగిన తర్వాత తెలపిండి కొద్ది కొద్దిగా వేసుకుంటూ కలుపుకోవాలి. ఉండలు కట్టేస్తుంది. ఉండలు కట్టకుండా మనం వేసుకుంటూ కలుపుకుంటూ ఉండాలి. కలిపిన తర్వాత అది ముద్దలాగా అంటే కోడిగుడ్డు ఫ్రై లాగా అయిపోద్ది. చాలా టేస్టీగా ఉంటుందండి. స్పెషల్గా మా ఊర్లో వండుతారు ఇది. తెలపిండి అంటే ఇప్పుడు దాంట్లోకి దాని గురించి చెప్తాను. ఫస్ట్ అయితే ఎండ్రాయిలు, వెల్లుల్లిపాయ, తాలింపులు, ఇంకా కరివేపాకు అవన్నీ రెడీ చేసుకొని ముందుగా శుభ్రం చేసి పెట్టేసుకోండి. ఇంకా ఆయిల్ వేసి, ఇంకా తెలపిండి అంటే నువ్వులు పట్టిస్తారండి. నువ్వులు పట్టించిన తర్వాత వచ్చిందని పిప్పినే తెలపిండిలా వాడుకుంటారు మాకు ఆంధ్ర సైడు. చాలా బాగుంటుంది కర్రీ. మీరు కూడా ట్రై చేయండి ఒకసారి. ఇంకా ఇదైతే కర్రీ అయితే లాస్ట్కి చాలా ఇష్టము. అంత ఇష్టంగా తింటుంది ఇది. ఇంకా బాగా కలర్ వచ్చేలాగా ఫ్రై అవ్వాలా. తర్వాత ఇవన్నీ వేసుకొని ఇంకా కలుపుకున్న తర్వాత మనం ముందు ఉడకబెట్టి పెట్టుకున్నాం కదండి, దాంట్లో ఉప్పు ఉందో లేదో చూసుకొని ఇంకా అందులో వేసేసుకోవాలా ఈ మసాలాలో. నేను పక్కనైతే అన్నం కూడా వండేసుకున్నాను మధ్యాహ్నంకి. ఇంకా అంతకన్నా క్లియర్గా అయితే నాకు రాదండి. నాకు వచ్చిన కడిగి అయితే తీసాను. ఇంకా అన్నీ వేసి బాగా వంటలు బాగా నిలిపేసుకొని కొంచెం వాటర్ ఉంది కదా, మొత్తం వాటర్ అంతా పోయి మొత్తం ఎలా వచ్చేయాలంటే ఫ్రైలాగా వచ్చేయాలి. కోడిగుడ్డు ఫ్రై ఎలా ఉంటుందండి, అంత పొడి పొడిలాడుతూ చాలా టేస్టీగా ఉంటుంది అన్నంలోనూ. ట్రై చేయండి ఒకసారి. ఇంకా మూత పెట్టేసండి. మూత పెడితే నీళ్ళు ఏమన్నా ఉంటే ఇంకిపోద్ది. తర్వాత ఏముందండి, ఇంకా కూర అయితే రెడీ అయ్యింది. అన్నం వండి కూర చేశాను. ఇంకా బట్టలు అయితే చాలా ఉన్నాయండి. బయట అయితే చూపిస్తలేదు. బయట అంతా చాలా ఇదిగా ఉంది. పక్కన ఇల్లు కడుతున్నారు కదా, అందుకే బయట ఏం లేదు. మేమైతే అన్నం తినేసాం. మధ్యాహ్నం అన్నం తినేసి ఇంకా అన్నం తిన్న తర్వాత బట్టలు అయితే బయట వేసి నానబెడదామని వేసాను. నానబెట్టేసి ఇంకా బట్టలు గిన్నెలో ఉన్నాయి. ఇంకా అవన్నీ చేసినప్పుడు అయితే ఇంకా వీడియో అయితే తీయట్లేదు. స్టాండ్ కూడా లేదు కదా, కాజల్లే తీస్తుంది వీడియో. ఇంకెందుకు లేని బయట అయితే తీయలేదండి. అంతవరకు అయితే తీసాను వీడియో. బట్టలు అయితే నానబెట్టేసి